అనంత కరుణామయుడు అపార కృపాశీలుడైన అల్లాహ్ పేరుతో ప్రారంభిస్తున్నాను. అస్సలాము అలైకుం రహమతుల్లాహి వబర్కాతుహు. దైవ ప్రవక్త గారు ఈ విధంగా చెప్పారు, ఎవరితోనైనా సరే కొట్లాటకు దిగినప్పుడు వారిని మొహం పైన కొట్టరాదు. మొహం పైన కొట్టి వారితో గొడవ పడటం అన్నది చేయకూడదు. ఈ అనుచర సమాజంలో అసలు గొడవ అనేది పడకుండా ఉండే ప్రయత్నం చేయాలి. ఎక్కువగా కొట్లాటకు వెళ్ళడం కానీ, ఇతరులతో దెబ్బలాడటం కానీ తగని స్థితి. అయినా సరే వారితో ముఖంపై కొట్టి మాట్లాడటం అన్నది, గొడవ పడటం అన్నది ఇంకా అల్లా తాలాకు ఇష్టం లేని పని. అందువల్ల ప్రతి ఒక్కరు కూడా గొడవలకు దూరంగా ఉండి శాంతియుతంగా జీవితాన్ని గడిపే ప్రయత్నాన్ని చేస్తూ ఉండాలి. అల్లా తాలా మనందరికీ వినే భాగ్యాన్నే కాకుండా ఆచరించే భాగ్యాన్ని ఇవ్వాలని కోరుతున్నాను. ఆమీన్.